지금 하다 먹방을 찍어보려고 생새우를 주문을 했는데 생새우회가 먹어보고 싶어서 지금 이거 먹으려고 소주까지 얼렸거든요. 완전 맛있겠죠. 근데 문제가 이거 살아있는 거 알고 시킨 건데, 알고 시킨 거 맞는데, 그리고 지금 일부러 밖에 좀 방치했거든요. 죽으라고. 근데 이거 나 아빠 올 때까지, 아빠 오면 아빠는 이거 할 수 있겠지? 아빠 올 때까지 나 이거 못 먹을 것 같은데. 방금 펄떡했고, 얘가 안 구부러져 있었는데 구부러졌어. 이거 뚫린 거 아니지? 그래서 내가 얘를 이렇게 팍 때려서 기절시키면 뚫리겠죠? 근데 찍어보려고 했는데 배터리가 11%밖에 없거든요? 그래가지고 카메라는 다 혜선이한테 있고, 그래가지고 이 영상이 올라갈진 모르겠지만 그리고 집에 물회 육수도 있고 여기 엄마가 싸준 김밥도 있어가지고 방금 방금 아 진짜 이거 죽여야겠다. 아 얘 꾼질 새우 어떻게 죽여? 아 진짜 내가 무슨 생각으로 이걸 시켰지? 이게 27마리인가? 짜리가 있는데 그걸 먹고 싶었는데 그 유튜브 보니까 이런 엽떡통에 담겨져 오던데 그걸 마주할 용기가 없어서 6마리에 10,000원짜리로 시켰거든요. 너무 좋은 선택이었던 것 같고 이거 어떡하지? 일단 나 아빠 올 때까지 이거 절대 못 먹고 엄마도 이거 절대 못 만질 거고 먹고 싶은데 생새우는 먹고 싶은데 근데 생새우는 싫어. 거품 물어. 징그러워. 이거 찍지 않을게요. 어떡해. 근데 이 회 너무 맛있겠다. 어떡하지? 제가 배민 리뷰를 봤어요. 이거 먹은 사람들 어떻게 먹었나. 근데 보니까 목을 이렇게 자르더라고. 그렇게 해서 그걸로 라면을 끓여 드셨대요. 일단은 랩을 까볼게요. 근데 어차피 얘네가 죽은 지도 지금 배달 오는데 한 40분인가 걸렸으니까. 그리고 제가 밖에 한 30분에 방치를 해놨어요, 일부러. 그러니까 죽은 지 일단 1시간이 넘었잖아요? 그러면은 요만한 칼로 이렇게 쓱 해버리면은 그러니까 여기까지 튀어오르진 않지 않을까? 그러니까 그 구부릴 힘만 있고 튈 힘은 없을 것 같은데? 삐져나왔어요. 튀어오른 게 아니고 꼬리만 삐져나왔거든요? 꼬리부터 어떡해. 이거 어디 갔다. 싱크대에 있어. 어떡해. 안 잘려. 나 이렇게 쓱 하면 팡 하고 잘릴 줄 알았어. 어떡해. 엄마도 이거 못해. 아빠는 이거 할 수 있을까? 새우 어떻게 죽이지? 이거 그냥 끓는 물에 넣어서 찜 해먹을까? 랩을 다시 싸자 일단. 또 안 움직이는데? 얘는 죽은 것 같아. 그러니까 지금 너무 그러니까 아직까지 살아있는 애가 있고
아니네? 내가 방금 건든 애네. 이 오버하는 게 아니고 겁이 많으면 사람이 이렇게 되네요. 와, 나 37,000원짜리 시켰으면 와, 잠깐만, 어떡해. 그러니까 이렇게 지금 이게 있으면은 여기 양각으로 지금 새우가 삐져나왔거든요. 그러니까 난 이걸 랩을 못 사. 스댕으로 덮자. 아, 도마도 삐져나왔어. 아, 쟤 왜 저래? 아, 왜 이렇게 움직여? 갖다 올려버릴걸. 아, 다리 징그러. 왜 이렇게. 그래, 쟤는 안 죽었어. 그 쟤를 덮어버리자. 지금 이 뚜껑은 의미가 없다. 아니, 의미가 있다. 의미 존나 있다. 얘네도 눈이 있으니까. 아, 안 들어갔어. 아, 제 팔딱거리는 거 안 들어갔어. 지금 이렇게 삐져나왔고. 아, 진짜로. 아씨. 뭐 언젠간 죽겠죠. 저 밑에 보여? 여기 새우 저거 보여요? 수염? 저 밑에 한 마리 떨어졌고요. 뭐야? 지가 알아서 들어갔어? 들어갔어. 이 밑으로 이렇게 해서 나오면 어떡해? 들어가. 일단 새우를 가두기는 성공했어요. 어떻게 하다 보니까. 저 밑에 있는 애가 또 난리네. 그치만 이 높이를 튀어 오르진 못할 테니까 일단 엄마나 아빠가 올 때까지 냅두고 저는 그냥 이거 먹을게요. 회나 먹을게요. 무슨 새우야. 그리고 저 소리 너무 무서우니까 아이패드로 뭐 시끄러운 거 제일 크게 틀어야 돼서 영상 못 찍을 것 같거든요. 그니까 쟤 왜 저래 진짜. 그니까 나 영상 못 찍고요. 엄마 오면 키든가 못 킬 수도 있고요. 여기 뭐야 와, 세상에. 제가 여기 있던 애 들어갔네라고 했잖아요. 빠진 거였어. 들어간 게 아니었어. 원인과 뭐시 해결법을 찾아냈습니다. 일단 얘네가 자꾸 지들끼리 부딪히고 막 너무 시끄럽다. 죄송. 어쨌든 이 머리 때문에 무서운 거였어. 머리에 있는 이 다리가 소리가 진짜 개 크게 나고요. 너무 징그러워. 벌레 같잖아. 칼은 나한테 무리고 집게로 잡아서 가위로 자르니까 돼요. 이게 찍힐지 말지는 나도 모름요. 얘는 왜 꼬리가 없어? 뭔가 찝찝하니까 잘라. 하고 머리를 여기다 빼. 어때요? 나 손질을 했어. 이제 문제는 여기야. 이거를 공포니까 괜찮아. 그냥 잘라. 버려. 아, 여태 하나도 안 찍히고 있던 게 더 공포다. 더 공포는 아니고 솔직히 한 마리만 빼. 여러 마리 있으면 무서우니까. 그리고 머리를 잡아. 왜냐면 머리가 움직이거든. 요 다리가 움직이거든. 그래서 여기를 잘라. 그리고 요거를 버려. 이렇게 수염 끄집어내면 무서워. 또 움직여.
이제 한번 땡겨오고. 그러니까 저는 두 마리는 상대 못하거든요. 근데 2대1은 좀 아니잖아. 수가 안 맞잖아. 아, 수생 안에 아무도 없었어. 이 안에 지금 두 마리가 있단 말이에요. 그래. 아이고! 들었어! 아, 싱크대. 그래, 괜찮아. 어우, 깜짝이야. 이렇게 머리를 잡으면 괜찮아요, 여러분. 그리고 이렇게 잘라! 버려! 머리를 그래, 얘가 파닥거리는 소리보다 더 크게 소리야! 그러고 이렇게 버려요. 자, 그러면은 이렇게 6마리의 새우의 머리를 깎고요. 이것도 까먹어야 되잖아. 그거는 몰라요. 어쨌든 먹을 수 있는 상태가 됐겠죠? 저 원래 목이 나간 것 같아. 생새우를 처음 먹어봐서 먹방 영상을 찍고 싶었거든요. 근데 안 될 것 같고요. 그냥 술이나 먹어야 될 것 같고요. 술도 부셔 마셔야 돼. 근데 진짜 맛있긴 해. 이거 다 얼음이야. 지긴 했어. 그래도 먹는 영상 남겨놔야 안 억울할 것 같아서 좀 찍어볼게요. 제가 원래 초장을 그렇게 좋아하진 않는데 그래도 초장에 한 입, 간장에 한 입 이렇게 먹어볼게요. 지금 회는 그냥 식어가고 있고요. 엄마 오기 전에 그냥 아무도 오기 전에 나 혼자 정말 여유를 즐기면서 혼술 타임을 약간 즐기려고 했거든요. 오늘따라 좀 힘들었단 말이죠. 학교만 힘들었어. 막 회사도 힘들어, 학교도 힘들어, 다리는 또 아파. 이래가지고 다리 다 나은 것 같아. 아까 뛰는 거 보셨죠? 어쨌든 그래서 무슨 말 하든지 까먹었고요. 이거 편집할 힘도 없어서 저 그냥 오늘 올리려고요. 아마 여러분들이 이거 보는 어제 있던 일일 거예요. 와, 내 생일이야. 12월 26일. 뭔가 뜯는 것도 못 찾겠어. 몰라, 그냥 문구가위로 끝에만 잘라. 편집도 안 할 거고요. 그래도 아무 말 안 하는 이런 건 좀 잘라야겠지? 이어 붙이는 김에. 방금같이 이런 더러운 것도 좀 잘라야겠지. 좀 꿈틀거려도 참아볼게요. 여기는 안 파닥거리는 지느러미니까. 어떻게 까지? 그냥 까면 되겠죠? 난 먹방 테이블이 없어. 끊어. 아, 미친. 심장 느껴져. 두근거려. 아. 여기 만져봐. 두근거려. 왜 그래?
아니야. 옷 벗고 있어? 아니. 못 보고 있는데 내가 왜 두근거리고 만져보라 해. 생각해보자. 나 진짜 너무 힘들었어. 왜 이제 왔어? 야, 네 입에 들어갈 거 네가 까는데 뭐가 힘들어? 까는 게 힘들었던 게 아니야. 그럼 걔가 막 노려봐? 왜? 뭐 어떻게 됐다고? 새우가 얘를 노려봤대. 참 어이가 없네. 왜 못 벗기냐고. 저 맛있는 거 먹으면서 지금 난 이거 회 같이 시켜갖고 이거 뜯지도 못했어. 뜯지도. 이거 봐. 그거 할 거 아니냐고? 아니 까느라고 아니라 아빠 진짜. 아빠 기다리느냐고? 설마 뭐나 기다리냐고 고민했어. 아빠가 올 때까지 기다리면 아빠가 해줄까? 응, 까주지. 아니 까는데 고민. 아빠 진짜. 맛있긴 한데 그냥 간장새우랑 양념새우가 더 맛있다. 그리고 얘는 까느라 진이 다 빠져서 어떤 맛도 잘 안 느껴져. 잔에 먹어야지. 파 때문에 그런가? 그렇지. 근데 건더기 수프를 안 넣어서 좀 싱거운 것 같아서 수프를 조금 더 넣었어. 그건 무슨 논리일까? 건더기 수프에는 양념이 없는데. 근데 모르겠어. 아무튼 내가 입맛이 이상한지 싱거워가지고. 먹어봤어? 응. 아 그렇구나. 그러면 뭐 약간 믿어볼게.